ও মাই গো, ই কি জাত বেদনা গো? ই বেদনা কিতা গো? আমার কমে না কেনে গো বেদনা গো? ও ফজর আলী, কই রে ভাই? আমার বেদনা তো কমের না রে ভাই। ফজর আলী, ও সোনা মাই গো, ই কি জাত বেদনা গো? ও মাই গো, ও মাই, ও মাই গো। ও মাই গো, ও ফজর আলী, কই রে ভাই তুই? ও ফজর আলী, কই রে? কই রে ভাই তুই? আমার বেদনা কমের না রে ভাই, ও সোনা মাই গো। ও মাই, ও মাই গো। ও ভাই, ও ফজর আলী রে, কই রে ভাই রে, আমার, ও মাই, ও মাই, ও মাই গো, ফজর আলী, ফজর আলী রে, কই রে ও ভাই? ভাই, কিতা অইছে ভাই? না রে ভাই, পেটর বেদনা তো কমছে না রে ভাই। ই কিতা কও? ও ভাই রে, ও মাঝের বাড়ি চাচিয়ে কইছইন, একটা কবিরাজ আছে রে ভাই, মাঝের গাঁও। কুনানো? ও মাঝের বাড়ি চাচিয়ে কইছইন। ও কবিরাজর বাড়ি কুনানো কইছইন নি? মাঝের গাঁও। মাঝের গাঁও। আচ্ছা, আমি তাইনর গেছে গিয়া খবর লইয়া রাইত ফুয়াইলে তোমারে আমি, মাই গো, মাই। তোমারে রাইত ফুয়াইলেও আমি তোমারে সকাল লইয়া যাইমু। ইয়া। মাই। একটু কুনু সুরত রাইতখানতা যাও। অখন ই সাইডে তো মোল্লা বালা মোল্লা নাই। অখন কিতা করতাম? ট্যাবলেট খাইছো নি? খাইছি, ওষুধ খাইছি রে ভাই, কুনু কাম অইছে না রে ভাই। পেটো বেদনা রে ভাই, আমি ও কবিরাজর কান্দাত যাইতাম রে ভাই। রাইতখানতা ফুয়াউক, আমি লইয়া যাইমু। ও ভাই। কুনু সুরত, কুনু সুরত রাইতখানতা যাও। দেখো, কিরি-মিরি খাইয়া রাইতখানতা যাও কি তুমি? ও ভাই, তুমি একটু ধৈর্য ধরো, আমি মসজিদর হুজুরর গেছ থাকি পানি পড়া এক ফুটা আনতাম। বুঝছো নি? তুমি একটু ধৈর্য ধরো। যাইরাম, সকাল যাইরাম। আমি যাইরাম আর আইরাম। মাই! ও মাই! ও মাই! মাই গো! কই গেল রে? আমার কই গেল রে? আল্লাহ রে, ও মাই গো! ও মাই গো, মাই গো, ও মাই গো, ও মাই গো, কই গেল রে? আর বেদনা ভালা না, ও মাই গো, ও মাই, ও মাই গো, ও মাই গো, ও মাই গো। ও মাই, ও মাই গো, ও মাই, ও মাই, ও মাই, ও ভাই, ভাই, আনছি আমি ফুটা। ও ফুটাইন খাও, দেখবা এনে কিছু আরাম অইবো নে। রাইতখান কমবো নি রে ভাই? অয়, অয়, কমবো, কমবো। রাইত ফুয়াইলেও আমি তোমারে সকাল লইয়া যাইমু। আমি রাইত একবার যাইমু নে, ও চাচির গেছে গিয়া বালা টিকে ঠিকানা জানমু নে কুন জাগা। সকল ফুটাইন খাও, সকল ফুটাইন খাও। ও, কমবো নি রে ভাই? কমবো, কমবো। হুজুরে কইছইন কমবো। আর কাইলকে সকালে গাড়ি একটা চাইয়া থইছি, আর যাইমুগি সকালে ঘুম থাকি উঠিয়া। কমবো নে, ধীরে ধীরে ঘুমাই থাকো। ঘুমাই থাকো, কুনু সুরত ঘুমাই থাকো, রাইত অইলেও আমি লইয়া যাইমু। চিন্তাও করিও না। জিম দুইটা ঘুমাই থাকো। কিতা বে দুনাই? সব তো গেছইন গি? জি, জি। এখন আমরাও উঠি যাই না কিতা? উঠি যাইমু, দুই তিনটা তাবিজ কাইলকে সকালে নেওয়ার কথা আরো জনে। তখন তো লেখিয়া দিলাই। বুঝছইন নি? তে তুই লেখ। জি, জি, ওই লেখিলাম। ও সুন্দর করি লেখিস। ওই। যাতে কামে আয় মানুষর। ইনশাআল্লাহ, ইতা কিতা কই? মানুষ কামে না আইলে তো মানুষ আইন কই থাকি? দেখছো নি রাইত কত মানুষ আছিল, এখন তো সবরে বিদায় করি দিছি। ঠিক আছে। বিকাল অই গেছে, উঠি দিতাম, আর ভালা লাগে না। বউ দিন আর আজান উজান হলো, যাইতাম। আসরো আজান অই যাবে, এখন তো যাইতাম কি হইব? উঠি দিতাম হইব। ও দুই তিনটা তাবিজ লেখিলাই। সকালে তারা খুব সকালে লেখ, আমি বইছি রবো। খুব সকালে আজকে কথা। খুব বেশি ক্লান্তি। ক্লান্তি মানুষের বেড়া ঝামেলা বেশি আছে। অত মানুষ আই যাইছো। কত দূর হইনি? আর পারছি না রে ভাই। ও ভাই। ভাই, কে ফোন দের। হ্যালো, আসসালামু আলাইকুম। জি, জি। জি, আচ্ছা, ও ভাই, লোক মাতুকা, ও মাতুকা। রাত লাগি গেছে, ওই দিন ছুটিয়া দিছিলাম, ওটা এবার আসর করেছি। হ্যালো, আসসালামু আলাইকুম। জি, জি, আমি করাত আলী কবিরাজ কইরাম। জি না, জি না, ইতা যাইব কি? জি, কাল সকালে আইবার লাগি বলছেন, বুঝলে এরকম। আমরা রেডি করে রাখলাম। রাত্রে আইতাম। জি। জি আচ্ছা, জি আচ্ছা, জি আচ্ছা, জি আচ্ছা। কালকে লইয়া আইয়েন যান। জি আচ্ছা। কালকে তো পাটিগাঁও যাওয়ার কথা, ও। সকালে আইতা কইলেন তাইলে, কি বাকি রে? আয়, আয়। রুগী একটা আছে, এটা খুব বড় কালার চান লাগছে। কালার চান তো রুগী ওটারে ছুটাইতাম হইব, কালার চান ছুটাইয়া দিয়ে দিতাম হইব। জি, জি। না, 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 আপনারা কোনো চিন্তা করার কারণ নাই, ইনশাল্লাহ। আচ্ছা, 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 ফোন দিয়ে, ফোন দিয়ে, ফোন দিয়ে আইও। আচ্ছা, যা, ভালা থাকো। সালাম আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনারা কই থাকি আইছেন? বউক্কা, বউক্কা, বউক্কা। আমরা আইছি নইল্লাপুর থাকি। নইল্লাপুর, ইয়া আল্লাহ, এই অত দূর থাকি কেমনে কইয়া লাভ নাই, হ্যাঁ? আপনার খবর অইন্না আর বইছি না। আজ কয়েকটা দিন ধরি আমার বউর খুব বেশি সমস্যা করে। ভাই, আপনে কই দেখুন। ভাইসাব, এক সপ্তাহ ধরি আমার পেটো বেদনা। কত ডাক্তার উক্তার দেখাইলাম, তবু কমের না। আপনার নামটা হুইন্না আমি আইলাম। বড় পেরেশানির মধ্যে আছি। কুনানো আপনার বেদনা করে? ও তো অনো। অনো? অনো। আচ্ছা বউ, আমি একটা ফু দিয়া দেখি। দেখি আপনার আতখানটা দেখি। বদমাসে অউ তারে বালা পাওয়ার মন্ত্র দিলার। ও মাই, ও মাই। আপনারা বাড়ি কুনান থাকি আইছইন কইছলা? নইল্লাপুর। উপরে কুনতা থাকলে হুজুর কইন জানো। আপনার জামাই উমাই আছইন নি? না, আমার কুনু জামাই নাই। আমারে অনেক আগে ছাড়ি দিছইন। 7 নম্বর তাবিজ দেওয়া লাগবো। নিশ্চয় 7 নম্বর তাবিজ লেখার কথা কইবো। এ বল্টু, বল্টু, এক গ্লাস পানি আইনা দে রে বা, আর ট্যাবলেট গুনতা আনিস। আন। যা। মাই গো মাই। বুঝো ভাই। মাই। হুজুরে, হুজুরে, হুদিরা। দেখি, আর দেখি, আর দেখি। এক কাম করো, ওটা ট্যাবলেট একটা খাও, আর ও পানি খাও, ইনশাল্লাহ আল্লায় মাফ করবো। খাও, খাইলাও। আপনে কত সুন্দর মহিলা, ই কিলাখান যেনে আপনারে জামাইয়ে ছাড়ি দিল? ইটা বউত ইতিহাস কবিরাজ সাব, ইটা বউততা, কওয়া যাইতো না, বুঝছইন নি? আচ্ছা, একদিন সময় পাইলে হুনমুনে ইটা। আচ্ছা ভাই, গেলে সবতা খুলিয়া কইমুনে। আমার বেমারটা কিতা কবিরাজ সাব, ওটা দেখউক্কা। ইটা তো গ্যাস্ট্রিকর বেদনা। ইটা পেটর জিন্নাতে লাগাল পাইলিছে আপনারে। মাঝে মাঝে আইবো, সাতাইবো, খুব কষ্ট দিবো। ও কবিরাজ সাব, ইতা কিতা কইন? ভাই, ইটা যাইতো কিলা, ওটা দেখউক্কা। চিন্তা করইন না জান, আমি করাত আলীর গেছে যখন আইছইন, ইটা আর থাকতো পারতো নায়, যাইতো কি অইতো। ভাই, যেলাখান পারইন, ওলাখান বিদায় করউক্কা ওটা তাড়াতাড়ি। ইতা আপনার চিন্তা করা লাগতো নায়। করাত আলী যখন আছইন, দরকার পড়ে আপনার বাড়িত যাইমু, এক রাইত, দুই রাইত, তিন রাইত থাকমু, থাকিয়া অইলেও জিন্নাত ইটারে ছাড়াইয়া লগ ছাড়মু। আমি কিন্তু করাত আলী। ভাই, কুন দিন আমার বাড়িত যাইবা, দয়া কইরা কউক্কা। ভাই, কুনু সমস্যা যুদি নয়, জি। আমারে ফোন দিবা, আমি আপনার বাড়িত যাইমু, গিয়া বইনরে আমি দেখিয়া আইমু। আচ্ছা, সমস্যা না, এখন আপনারে ফোন এ ফজর আলী। জি ভাই। কবিরাজর নম্বরটা লইস। আচ্ছা। এই দনাই, আমার একটা কার্ড দিলা। জি, জি, জি। দিলাম, কার্ড অইলে বালা। ফোন দিলাম। হুনউক্কা। এ দনাই, জি। তুই অউ 7 নম্বর যে তাবিজ, জি, জি। অউ তাবিজটা, আর 9 নম্বর যে তাবিজ, অউ তাবিজটা তাড়াতাড়ি তুই লেখিয়া দে। জি, আচ্ছা, দিলে। একটা দিবা গলাত, আর একটা বাইন্দা দিবা আতো। আর আগামী মঙ্গলবারে আইলে মাথার চুলো দেওয়ার লাগি একটা তাবিজ লেখিয়া রাখমুনে, আইয়া নিবানে। অউ 7 নম্বরটা। জি, জি, জি। একটা গলাত দিবা, একটা কবজো বইরা গলাত দিলাইন যান। 9 নম্বরটা দে। আর একটা দিবা আতর মাঝে। আচ্ছা, কবিরাজ সাব, অখন যাইগি। আচ্ছা। তে ভাইসাব, অখন আমরা যাইগি। আচ্ছা ভাই, যাউক্কা, বাড়িত গিয়া পৌঁছিয়া, জি। ফোন দিও। আচ্ছা, আচ্ছা, ফোন দিমু। আচ্ছা, ফোন দিও। নাম্বার তো অবশ্যই আপনারার নিছি। আচ্ছা, আচ্ছা, বাড়িত গিয়া পৌঁছিয়া, আচ্ছা, আপনারারে ফোন দিমু। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যাইগি। ইয়াল্লা। আস্তে, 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 আস্তে। কবিরাজ বেটা যে বালা রে ভাই, যে বালা। কমছে নি কিছু? কিছু কমছে রে ভাই। আচ্ছা, রাস্তা যাই। ও করাত আলী ভাই, মানুষ আইলে তুমি তুমারে বালা পাইবার তাবিজ দেও কেনে? এই না মাক্কাল, বুঝস না নি? আমি যুদি আমারে বালা পাওয়ার তাবিজ না দেই, তে আমার গেছে ই সকাল বিকাল ই যে অত মানুষ আয় যায়, একগু আইবো নি যাইবো নি? ইঙ্গা মাক্কাল, বুঝছত নি এবলা? ওই ভাই, বুঝছি। তে চল এবলা যাইগি। ওই ভাই, চলো। উস্তাদ, ও সিতাইরে মন বুলাই তাবিজ দিলায়। বিয়া তো দুখান কইরেও আর। হাঙ্গামা আক্কাল, তুই বুঝলে না নি? জি না, জি না, বুঝছি না তো, এর লাগি তো তুমারে জিকাই। সিতাইরে আমার পছন্দ অইছে, বুঝছত নি? বিয়া তো দুখান করলায়, আর কেনে তে? এই, কিতা কস? বিয়া করছি মাত্র দুখান। সিতাইরে কইরা ফুরাইমু 3 নম্বর বিয়া। আমি সাধন করার মন্ত্র জানি। অউ যেনে তাবিজ দিছি, কিতা অইবো জানোস নি? দেখবে নে, সিতাইয়ে খালি আমারে আটবো, বইবো, ঘুমাইবো আর খালি কইবো, কইবো, স্বপ্নে দেখবো। স্বপ্ন দেখবো। ভাত খাইবার সময় কইবো। বুঝছত? পানির গ্লাস লইয়াও চাইয়া দেখবো। করাত আলী, করাত আলী। বুঝছত? আমারে এখান বিয়া করাও না। তিনখান বিয়া করাও। তুই সাধন করতে পারবে নি, সাধন করার আগে মন্ত্র শিখ। ওটাই শিখাই না, তারপরে না, তারপরে না তুই বিয়া করতে। হে? এই ইঙ্গাম আক্কাল। আগে সাধন করার মন্ত্র শিক্ষা আনলে তো তোরে বিয়া করাইমু। জি। এখন বিয়া করাইলে বেটিন্তে তোরে টুকরাইয়া একবারে দাঁত ফালাই দিবো সকল। আপনে কত সুন্দর মহিলা, কিলাখান যেনে আপনারে জামাইয়ে ছাড়ি দিল। আচ্ছা, কবিরাজ সাব, অখন যাইগি। আচ্ছা। উস্তাদ, আইজকে যেনো যাইরাম, তা তো বিরাট বড় ব্যাপার। আইজকে যেখানো যাইরাম দোনাই, জি অয়। ইখানো গিয়া এমন তাবিজ দিমু, একটা দিমু ইন্দ্রজাল থাকি, আর একটা দিমু কুকা পণ্ডিত থাকি। দেখবে নে, সকলটি আমার ভক্ত অইযিবো। ইখান তো ঠিক কথা কইছো উস্তাদ। অউ যে ইন্দ্রজাল, কুকা পণ্ডিত, ইতা লেখতে উস্তাদ যে কঠিন উস্তাদ। শিখতে অইবায় নি, আর নায় খাইবায় কই থাকি। আটো। জি অয়। ফজর আলী রে ভাই, হুন রে ভাই, আমার খালি অশান্তি করের। তুই কবিরাজগুরে একটা ফোন দে রে ভাই, আমার খালি অশান্তি করের। একটা ফোন দে। কবিরাজর নাম্বার তো তোমার ব্যাগর মাঝে আছিল, আমার ওখানো সেভ করছিলাম। দিলো, একটা ফোন দিলো। আমার খালি অশান্তি করে। নাম্বার বেশি অশান্তি করে। বেশি অশান্তি করে। ই কিতা কও? অত নম্বর, অত, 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 কবিরাজ। হ্যালো, সালাম আলাইকুম। ভাইসাব নি? ও ভাইসাব, আফার জানো খুব অশান্তি করের ভাইসাব, খুব অশান্তি করের। তো সন্ধ্যা থাকি তাইন খুব বেশি অশান্তি করা। নায় নি আফা? বেশি অশান্তি করা। জি, আপনে কুনানো? বাজারো নি? তো সকাল সকাল আইউক্কা, 1 ঘন্টা লাগতো না, আরো সকাল আইউক্কা ভাইসাব। জি, আচ্ছা, 1 ঘন্টা, 1 ঘন্টা বেশি থাকি ভাইসাব। আরো একটু যদি থাকতে আইউক্কা, বেশি অশান্তি কররা তাইন। জি, জি, জি ভাইসাব, জি ভাইসাব, একটু থাকতে আইলে আমরা নিউজ থাকমু আপনার গেছে। জি ভাইসাব, জি। আচ্ছা ভাইসাব, আচ্ছা, ওকে। ভাই, তাইন আইরা। আচ্ছা রে ভাই, আমার জানটা বেশি অশান্তি করের কি। আপনে, আচ্ছা, আমি আপনে নাইলে ঘুমাউক্কা, আচ্ছা, আমি গিয়া তারারে আগুয়াই আনলাম, আগুয়াই আনলাম। আচ্ছা রে ভাই, যা, তাড়াতাড়ি। আমি যাইরাম আর আইরাম। আচ্ছা। আইউক্কা, আইউক্কা। ইয়া আল্লাহ, ই কিতা অইলো, হে? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওখানো বইছো তো? জি। তুমি বওয়ার বুঝেন না, না, ঠিক আছে। ই কিতা অইছে সমস্যা? ইও তো জরুরি তলব। ভাই, আমার খুব জান অশান্তি করে। অশান্তি করলেও চিন্তা করার কুন্তা নাই, ইনশাল্লাহ। ফরহাদ আলী যেখানো আইছইন, ইখানো আর চিন্তার কুন্তাও থাকে না, বুঝছো নি? দেখি, আত দেও, দেখি কিতা করে। ইটা কুন্তা নায়, ইটা আল্লায় মাফ করবো। বুঝছইন নি? জানো অশান্তি করে ভাই সাব, খালি জানো। ইটা কমি যিবো। অউ দিনে চটক মারে, হ্যাঁ। অউ যে সময় ইয়া দূর থাকি চটক মারে, অউ সময় অউ জানোর মাঝে খালি দৌড়দৌড়ি করে আর অউ অশান্তি করে, বুঝছো নি? বুঝছি। ফজর আলীর ভাই, দোকান তনে যা, এ খালি ডিম লইয়া তার আছে একটা খাওয়ানি লাগবো তো। ইয়া আল্লাহ, ইয়া আল্লাহ, আমরার লাগি আর খানির ব্যবস্থা করা এখান থেকে। ওই কষ্ট খাওয়া। হ্যাঁ? আচ্ছা, আমি যাইরাম, দেখি আর কুনটার ব্যবস্থা করা যায়। আচ্ছা। তা আপনারা না রে ভাই রে, কাম নাই। না, না ভাই সাব, বাক্কা কষ্ট করি আইছইন। ওই। বউক্কা, আমি আনরাম। আমরার তো যাওয়া লাগে ওই আরো কানো, হ্যাঁ? ও কষ্টর মাঝে ভাইগুতারে পাঠাইলা, হ্যাঁ? ও কবিরাজ, তুমারে আমি কিলা কইতাম? না, না, কও, শরমাইতায় কিতা, কই দেও। আমার খালি যেনো যাই, খালি তুমার কথা মনো পড়ে, খালি অশান্তি করে। ভাত খাওয়াত খাইলেও তুমার কথা মনো পড়ে, পানি খাইলেও তুমার ছবি ভাসিয়া উঠে, ঘুমাইলেও স্বপ্ন দেখি। ই কুন অশান্তি আমার লাগছে। আমি আর কিতা কইতাম, আমি তো আর বুঝরাম কিতা যেনে করে। বিশ্বাস করো, আর কুনু ভাবনা নাই, খালি এক ভাবনা, খালি এক অশান্তি, খালি তুমারে দেখি। আমারও তো একই অবস্থা করে। অঙ্কু যদি রাজি থাকো, তে আর আল্লাহর হাওলা। আমার কুনু সমস্যা নাই, আমার ভাই যদি রাজি অয়, আমার কুনু সমস্যা নাই। না, ভাইরে রাজি করানির লাগি তো আমার দোনাই আছে, নায় নি রে দোনাই? না, ই দোনাইয়ে পারবো। আমরার মাঝে যখন আল্লায় স্বপ্ন দেখাইরা উকাইরা, তুমিও দেখরায়, আমিও দেখরাম, তে তো আমরার মিল মহব্বত। ভাই। ওই যে। তো ডিম আইন নিছি, তে তারার দায় নাস্তা রেডি করি লেখা। আচ্ছা রে ভাই, আচ্ছা তারা লইয়া বো, আমি নাস্তাটা লই আই। আচ্ছা। বো, হ্যাঁ। ভাই সাব, আপনারারে কষ্ট দিলাইলাম, একটা সময় বই থাকছইন। দোনাই। জি। আমি একটা তদবির কইরা আই, তুমরা বইয়া গপসপ করো, হ্যাঁ? জি, জি। আচ্ছা। ভাই, ও ভাই। তুমার বইনর লগে যে ফিরত জিনাত লাগছে, সারাইতে অইলে এক রাস্তা আছে। কুন রাস্তা রো ভাই, তুমি আমারে কও। ভাই, হুনো, তুমার বইনও স্বপ্নে দেখরা আমার উস্তাদরে, আর আমার উস্তাদও স্বপ্নে দেখরা তুমার বইনরে। ই কিতা কও ভাই? ওই ভাই, একবারে হাছা কথা কইরাম। ভাই, অখন কিতা করা যায়? কউক্কা চাই। এখন অইলো, তুমার বইন যুদি আমার উস্তাদর টাইন বিয়া দিলাও, তে জিন্নাতও যাইবোগি, ইতা কিচ্ছু থাকতো নায়। তুমার উস্তাদ কিতা রাজি অইবা নি তে? ইতা চিন্তা তুমি করা লাগতো নায়। আমার উস্তাদর চিন্তা আমি করমু নে। কিলা রাজি করা যায়, ইটা আমি ব্যবস্থাও করমু। তে ভাই, এক দিন তারিখ নির্ধারণ কইরা আমরা ফাংশন একটা গাইলিমু নে। না রে বা ভাই। কেনে বা? অখন কু গাইলিতাম? ই কিতা কও? অখন আমি কাজি পাইমু কই? আমি দোনাই আছি নানি। ইতা চিন্তা তুমি করা লাগতো নায়। ই কিতা কও? অখন তুমি যুদি কও, তে অনকু গাইতাম বিয়া। ভাই, আমি আমার বইনরে মাতাইয়া তুমারে একটা সিদ্ধান্ত দিরাম। ভাই, তুমার বইনরে মাতানি লাগতো নায়, ইতা বুঝ আমি পাইলিছি। তে ভাই, তে আমি আইরাম, আপনার যেটা বালা মনে করইন, করউক্কা। জি। আমি আইরাম। উস্তাদর 3 নম্বর বিয়া সাকসেস অইছে। অইলে আমার এখান বিয়া করায় না। করতলি। খালি বিয়া করতো। বিসমিল্লাহির রহমানির রহিম। আপনারা দুইজনে শরীয়তর ভিতরে অইলাউক্কা কবুল। কবুল। মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। আপনে কইলাউক্কা কবুল। মাশাআল্লাহ, মাশাআল্লাহ। আপনে হুনছইন নি? কবুল করছইন? জি আচ্ছা, আচ্ছা। আল্লাহুম্মা আমিন। দোয়া করি। আল্লাহুম্মা আমিন। ইয়া আল্লাহ।